큐 환자를 만났습니다. 환자. 이 와중에 트름을 하고 계신 환자 최병욱님 뵙겠습니다. 떨려서 트립했어요. 방송이라. 방송을 처음 해봐갖고. 아니 진짜 왜 아프시고 그래요? 뭐 내가 아프고 싶어서 아파요? 그냥 쥐가 아픈 걸? 어디가 아픈 거예요? 머리, 어깨, 무릎, 발, 심장 어디가 아프신 거예요? 일단은 심장이 심장이 왜? 어떻게? 심장이 이제 협심증으로 바운스 했는데 네. 혈압 조절이 안 돼갖고 머리가 띵 해갖고 저혈압 쇼크가 왔어요. 그래갖고 그것도 운전 중에. 운전 중에 진짜, 운전. 정신줄을 놔서 왜 하시는 거예요, 순간적으로 운전을? 뭐 차를 추돌을 안 하고 담벼락을 추돌을 해서 살아나지 않았나 이런 생각이 들고, 지금은 뭐 몸은 뭐 어디 깨지고 찢어지고 이건 아니고 혈압만 안정화가 되면 뭐 일상생활 하는데 전혀 지장이 없을 것 같아요. 예. 혈압을 저혈압이면 또 원래는 고혈압이셨는데 그걸 스텐트를 2개 박으셔서 약을 먹고 했더니 또 저혈압이 됐는데, 그러면은 중간 혈압은 어떻게 해야 되는 겁니까? 중간 혈압은 일단 이제 약물로 혈전 용해제하고 그다음에 혈압약을 가지고 이제 조절을 하고, 또 내가 이제 꾸준하게 유산소 운동 좀 해주고 마음을 뭐 열받는 일 없게 심신 안정을 이렇게 해야 되는데 느닷없이 와갖고 이렇게 동영상을 막 들이대고 하니까 이런 게 이게 스트레스네. 스트레스. 이게. 가겠습니다. 너무 가란 이거 얘기는. 방송은 처음이라 아이고. 너무 힘드네. 병옥이 어디 깨요? 이걸 해야 되는데 그냥 이게 처박혀 있으니까 너무 이게 답답해. 스트레스네. 이게. 그죠, 맞아요. 아니 병옥이 어딨게요? 병원에 있어요. 언제 나오실 예정이십니까? 지금 예정은 이제 15일간 입원하는 걸로 예정이 돼 있어서 오늘이 이제 6일 차니까 다음 주 한 월요일이나 화요일 정도는 뭐 퇴원하지 않을까 지금 예상은 그렇게 하고 있습니다. 아니 나오면은 스트레스를 안 받으실 자신이 있으십니까? 일단은 뭐 일을 거의 이제 줄이는 게 아니라 안 하려고 하고 있고요. 일을 안 하면 안 되죠. 돈을 벌어야 되는데. 뭐 그거야 뭐 휴지를 줍든지 네, 뭐 박스도. 박스를 줍고. 줍든지 뭐 이렇게 네. 해서 최저 생계만 누리고 좀 뭐 이것저것 다 정리하고 푹 쉴까 합니다. 예. 진짜요? 일단은 올 연말까지는. 아니에요. 근데 뭐 병옥이 그 어디- 쉬시는 게 어울리시지 않아. 예. 병옥이 어디 있게요? 이건 뭐 해야 되겠죠. 맞아요, 그건 뭐 맞아요. 제가 즐거운 놀이라고 생각을 해서 하는 거거든요. 그건 계속 할 거예요. 예. 그걸로 아마 유튜브로 대박 나실 수도 있을 것 같습니다. 그렇게 할게요. 대박 나게 좀 도와주세요. 그리고 페이스북 수익화 그거 알고 계십니까? 페이스북. 그래요, 예, 그래요. 손님이 오셔가지고. 예, 예. 안녕히 계십시오. 저기 최지연 의원님이신데? 아, 예. 네. 그러시군요. 오셨습니다.